มื่อประธานจุดธูปเทียนบูชาพระรัตนตรัยเสร็จเรียบร้อยแล้วนะครับ ลำดับต่อไปขอเรียนเชิญบรรดาพ่อแม่พี่น้อง แขกผู้มีเกียรติทุกท่านที่ได้มาร่วมในการบำเพ็ญกุศลศพของพ่อหลวงเขียวเท่านี้ ได้ตั้งจิตตั้งใจกราบบูชาพระรัตนตรัยพร้อมกันนะครับ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉา Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Āma bhante. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu. Brahmā ca lokādhipatī sahampati katañjalī, andhivaraṃ ayācatha santīdha sattāpparajakkhajātikā, desetu dhammaṃ anukampimaṃ pajaṃ ārādhanaṃ karoma. Namo tassa bhagavato arahato sammāsambuddhassa. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā rājagahe viharanti veḷuvane kalantinivāpetvāsī. Sādhavo ดูราสัปปุริสะตังหลาย มวลหมู่อันพร้อมหน้าอยู่ดาฟังยังธรรมเตสนาดวงประเสริฐ อันพระมหากัสสปะต๋นเลิศได้สดับฮับฟังมา ได้เตสนาแก่อรหันตา 500 ต๋นในตี้หนเวฬุวนอาราม ตี้นั้นอรหันตาก็ถามมหาเถระเจ้าเถิงเก๊าเงาอันทรงสักการตางคาบ อันคนต๋ายจะมรณา ผู้ข้าตังหลายยังสังกาบ่แจ้ง ต๋ามจารีตแห่งโบราณ ผู้ข้าขอนมัสการขับไหว้ ขอพระจุได้เตสนาแต่เต๊อะ ตี้นั้นมหากัสสปะเถระเจ้าก็ยกเอาเรื่องแต่เก๊ามาเตสนา ว่าในอดีตาล่วงแล้วยังมีพระต๋นแก้วมหาเถร ได้บำเพ็ญเพียรธรรมอยู่ในป่าจักทะลงศีลล่วงกล้าบ่ได้ขาด บ่ประมาทวางยามแลนา ตี้นั้นยังมีสองผัวเมียจื้อว่าจิตตเศรษฐี เขาของมีบ่หลาย อยู่นอกเวียงใหญ่สาวัตถี มีบุตรีงามจึงจอย จื้อนางยอดสร้อยเขมา สองป้อแม่ลุมลาลักปอบ บ่ละต้องยามวาง คนผู้ใดหันนางหนองเนาก็ ทางกล่าวยอกิยา ว่านางนี้นางามแต่ไซร้ บ่มีใผมาเปรียบได้ตั๋วนางแต๊แลนา กาละนั้นไปนา กำตั๋วกล้าอ้างนางสั่งไว้มาเลยลายลาวี นางกุมารีผู้งามจึงจอย ก็ได้คลาคอยวังไว้ สองบุญภายอันเป๋นป้อแม่ ก็มีใจ๋โศกเศร้านักแก่ มองผ่านก็ไปนมัสการบอกเล่า ยังมหาเถระเจ้าอันอยู่ในป่าจ๊า ตี้นางพระตรงวงกลาสิ้นสี บอกหื้อสองเศรษฐีนำเฮาไปนมัสการบอกพระเจ้าปเสนทิโกศลราช กันว่าพญาดลยศอาจได้ฮู้ว่านางภิกขุเขมา ได้เถิงกาละมรณาม้วยมาง พระเจ้าจั่งก็ปเสนมวลหมู่ ได้เสด็จไปสู่ยังสุสังป่าจ๊า ตี้พระตนวงกลามหาเถรยังจอบ กันว่าพญาไปเลาะก็นั่งอยู่ตี้กว้างแห่งตนหั้นแล ตี้นั้นพญาปเสนทิโกศลราชก็ยกมือไหว้แล้วก็โอกาสจะถามว่า ภันเต ข้าแด่พระศรีงามยอดสร้อย จะหื้อผู้ข้าน้อยตังหลายกระตำสันใดนั้นจา อันจะหื้อสาสมนั้นหนาเป๋นปริศนา ตี้นั้นมหาเถระเจ้าก็กล่าวว่า ดูรามหาราช ตังจุโอกาสหื้อคนตังหลายต้มน้ำหื้อเดือดแล้วปลงลงไว้หื้อเย็น เพื่อจะเอาอาบยังซากศพแห่งนางเขมาผู้ต๋าย แล้วหื้อคนตังหลายสุบส่อยังแหวกไปก่อนหน้าศพซาก แล้วหื้อดูยังแก้วแหวนอันนำไปใจ๋ใจ๋ อย่าได้เหลียวหลังเตอ กำว่าไปรอดยังป่าจ๊าแล้ว หื้อปากั๋นปัททาสีนาสามรอบ ก็หื้อถอดยังแหวนนั้นวางสาวจังก่อนตังหกนั้นเตอ ดูรามหาราชเจ้า ตี้สอง คำศพนั้นเฮาหื้อตั้งไว้ยังสลุมน้ำจิ๋งและสลุมน้ำหมากเป่า แล้วหื้อพญาบอกกล่าวหื้อคนตังหลายได้ผ่านภายเอาศพซากนางเขมา อันหากประดับประดาด้วยแก้วแหวนเงินคำไปวางต๋ามตี้ควรนับ หื้อตนแก้วได้ปกเป่าหื้อไขกัง หื้อเต้าหอคำหนุ่มเฒ่าและคนตังหลายมาเข้าจุมนุมกั๋น แล้วหื้อเล็งดูยังศพซากแห่งนางเขมา หื้อรำลึกนึกเถิงหาอนิจจัง บ่มั่นบ่เตี้ยง ลุกวันเนียนไปมา ตุ๊กขาก็ย่อมเป๋นตุ๊กข์แต๊ คือตุ๊กข์เมื่อเกิดแก่เจ็บต๋าย อนัตตานั้นบ่ใจ้ของเฮา บ่อาจจะบังคับเอามันไว้ได้ อันนี้ก็จะเป๋นธรรมสอนคนโลนใต้ยินใจ๋ อันยังหลงใหลอยู่ในวัฏสงสารหั้นแลนา พระยาปเสนะได้ยินดังอั้นก็กำปีติจมจื้นยินดี ก็ไขว่าตี้หื้อคนตังหลายมวลมายกเอายังศพสาแห่นางเขมา ไปไว้บนกองหลัว แล้วก็เอายังสลุงหนังหมากเป๋าถวายแก่มหาเถระเจ้าหั้นแล ตี้นั้นมหาเถระเจ้าก็เอาหนังหมากเป๋านั้นหดยังซากศพแห่นางเขมา แล้วพระมหาเถระเจ้าก็บอกหื้อคนหนุ่มเต้าหญิงจายราชกุมารตังหลายแล ขอยังศพสาแห่นางน้อยนาเขมากุมารี เขาตังหลายก็กล่าวว่ายามดีอยู่ใจ๋ใจ๋ ตี้นั้นพระต๋นตี้ไว้เป๋นเจ้าก็ตะยังเจื้อนั้นเล่ามา ยังตี้มือแห่นางน้อยนา แล้วเอาไฟเผายังศพสาแห่นางเขมา ก็หื้อราชกุมารมวลหมู่และคนหญิงจายจุผู้ผ่อนดูยังศพสา อันถูกไฟเผาหากไหม้เอา เขาก็หันยังน้ำเหนา น้ำหนองเนื้อตั๋วป่องไก่ผุพอง มีน้ำไหลออกจากทวารตังเก้า เนื้อหนังดำกำเซาผู้กลัว บ่เหมือนต๋นตั๋วเมื่อมีจีวิตอยู่แต่ก่อนมา อันนี้นานาหาเป๋นทุกขัง อนิจจัง อนัตตา สรีระรูปร่างแห่งคนตังหลาย อันว่าคนหญิงจายหนุ่มเฒ่า บ่ว่าเป๋นกษัตริย์เจ้าเสวยเมือง หรือคนขี้เคืองตุ๊กข์ยาก หรือผู้มีรูปร่างงามมาปานใด ก๋านว่าแก่และต๋ายไปนั้น เฮาก็จะเป๋นดั่งนางหนองเนาเขมา ย่อมไปไก๋ ย่อมบ่ไก๋คลาคลาคลอยเหมือนกั๋น จุใหญ่น้อยจายหญิงบ่สงสัยแลนา บัดนี้จะกล่าวเถิงอานิสงส์แห่งทรงสักการตังคาบก่อนแล บุคลาผู้ใดได้จูศพสาไปก่อนหน้า มีอานิสงส์ได้สี่กัป ผู้ตังหลังได้สองกัป ผู้ใดได้เผาซากศพ มีอานิสงส์ได้ 16 กัป ผู้ใดได้อาบน้ำศพ มีอานิสงส์ได้แปดกัป ผู้ใดหื้อวัตถุสิ่งของเป๋นตานกับศพสัตว์ มีอานิสงส์ได้แปดกัป อันว่ากัปนึ่งนั้นมีสันใดจา จะอุปมาเปรียบดังหินก้อนนึ่ง กว้างได้ปันวา สูงได้ปันวา 100 ปี๋ ตี้ใน และเตวดาเอาผ้าอันเป๋นตี้มากกว่าหนนึ่ง และกาละเมื่อใด หินนั้นของไปเปียงแผ่นดิน เกลี้ยงเกลี้ยงเป๋นดังนากองใจ๋ดังอั้น อันนั้นจึงจะได้จื้อว่าเป๋นกัปนึ่งแล ตัสมา หินัง ดังอั้น บุคลาหญิงจายฝูงใด ได้ฟังแล้วยังธรรมเตสนาดวงประเสริฐนี้แล้ว ได้ปฏิบัติตามไป ใจ๋ใจ๋ บ่ได้ขาดบ่ประมาท ลาสาก็จะมีอานิสงส์มากนาจักแลนา ประก๋านนึ่ง บุคคละหญิงจายผู้ใดก็ดี ได้ปู๋จาเอาธรรมผู้นี้มาตั้งแล้ว อุทิศส่วนกุศล ไปหาพ่อแม่และวงศาพี่น้องอันต๋ายไปสู่ปรโลกนา ก็จะมีผลานิสงส์มานาบ่อย่าจักแล เตสนาปริโยสาเน ในเมื่อแล้วธรรมเตสนานี้แล้ว ส่วนบริษัทตังสี่หลัง พ่องก็ได้ ตังบุญสมปันแห่งตนอันได้กตาธิกรรมมาแต่ก่อน ก็มีวันนั้นแล นิฏฐิตัง กิริยาอันกล่าวยังอานิสงส์สงฆ์สักการะตังคับ ก็แล้ว ก็บังคมสมเร็จเสด็จ สาธุนะครับ การรับฟังพระธรรมเทศนานะครับ และสบอานิสงส์สงฆ์สักการะนะครับ ก็จบลงแล้วนะครับ ลำดับต่อไปนะครับ ป้อหนานจะได้สุมาขอตานและโอกาสเป๋นตาน ตานลำดับไปนะครับ อา วันทามิ สัพพะวัตถุตานัง สัพพัง โทสัง ขะมัตถะ เม ภันเต สาธุ โอกาสะ ข้าแด่สัพพัญญัง เครื่องครัวตาน สหปริวารหลายหลาก พร้อมทุกภาคนานา อันสมณะศรัทธาและมูลศรัทธา บุคคลตังหลายตังภายในหมายมี พระคุณเจ้าท่านพระครูสุภัทรรัตนากร เจ้าคณะตำบลดอนแก้ว เจ้าอาวาสวัดดอนแก้ว พร้อมด้วยพี่น้องญาติกาสัมพันธวงศา แห่งตนจุผู้จุคน จักได้ทำบุญกุศลนะ อุทิศส่วนกุศลไปหาพ่อแห่งตนนะ จึงได้ขงขวายมาตกแต่งสัพพะแห่งตานา อันหาได้มาโดยชอบประกอบด้วยเจตนา ยามเมื่อมารดาแต่งห้างเงินล้ำสร้างของตาน บ่ได้แบ่งปันหยุดหย่อน หล่อนได้กิ๋นก่อนและตานลูนนะ บ่ได้แบ่งปู้นปันเป๋นส่วน หล่อนได้ด่วนยุบเอา ยามเมื่อมัวเมาแหนบห่อ บ่ตันได้ผ่อขัดสี ลางเตื้อเดชดาดีเด็กอ่อน เขาจ้างอดอ้อนควรกิ๋นนะ หูได้ยินออกปากเป๋นกำหาดรุนแรง ได้จากแห่งขนาดเป๋นกำร้ายหยาบ ปะโลมีโมโหเขี้ยวโขดผู้ข้า ก็ฮู้ว่าเป๋นโต้ษเวรกรรม บ่ได้โคมยำเดือดด่า ออกปากว่าคนงาน ลางเตื้อลูกหลานมาไกล ได้ขับไล่จำนี้ กั๋วเป๋นวจีกรรมกำปาก กั๋วเป๋นบาปเป๋นกรรม หล่อนได้กระทำฟ้าวฟั่งนอนยืนนั่งคำก๋าย เหงื่อไคลน้ำลาย ไหลตกเสะตกใส่ ตกเต้นผมน้อยใหญ่ ตกหล่นใส่ของตานนะ ลางเตื้อถ้วยลางจานถ้วยถาด บ่ปอสะอาดหมดใส หลงลืมไปพลั้งพลาด ด้วยความประมาทละสา กั๋วเป๋นพยาโต้ษใหญ่ จึงตกแต่งได้นำมา ยังบุปผาราชา ดวงดอกข้าวตอกดอกไม้ พร้อมเตียนไฟ น้ำสุคันโธทกะใส จื้นจอยผู้ข้าน้อย ขอสุมายังสัพพะปริวารหลายเยื่อง อันเป๋นเครื่องของตานนะ ขอเครื่องวิเศษนาตานเจ้าโปรดหื้อให้ก๋ายเป๋นอโหสิกรรม อย่าหื้อได้เป๋นนิวรธรรมไปภายหน้า แก่ศรัทธา สมณศรัทธาและมูลศรัทธา ผู้ข้าตังหลาย จุผู้จุคน จุน้อยใหญ่จายญิง นั้นจุ่งจักมีแต่ดีหลี กายะตัวเล วจีตัวเล มโนตัวเล สัญจิจจะปะมาเทนะวา อสัญจิจจะปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง อนาคตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน ภันโต เทวะสังฆาโย สุนันตุ เทวาราชนาถา อินโต พรหมยมโลกปาลราชา ธรณีจักขุตา สิริมาภิธานา อวสารักขา บุพกะละเทวา โมทันตุ ปุญญัง วรัตตนะเสฏโฐ ตัสมา ตุมเห อนุโมทมานา ภันโต เทวา ฟังลา กรุงเทพตาวันอยู่ด่านดาว เขตกรุงไทย แผ่นดินไก๋ อากาศกว้าง โลกจักรวาล ไพรพนม แผ่นดินกลม ทั่วทุกดาว โขงเขตเต๊า ด่านดงลี เทพกะนาเม ตังหลายมวลหมู่ อันตั้งถ้อยอยู่กู้พิมาน สุนันตุ จุ่งจักฟังเสียงสารข้าเป่า ประวัติข่าวของตานนะ ตังเตวดารักษายังขันธส สันฐานแห่งศรัทธาไตยกะ ไตยกาตังหลาย จุผู้อันฮักษาเกหะผู้ยาวเรืองนะ อันฮักษาแม่น้ำและฝายเหมืองฝูงอาหัก และเตียนเมืองโขงเขตห้องพระแผ่นตองทั่วนาที ตุ๊กเดือนตังสมะสี ตังเส้นญาและวันลี ตังคีรีปะปะเต อสุเรจุเตปา อันฮักษาวัดวาศาสนาเสี้ยงจุตี้ อันฮักษาสถานตี้นี้เป๋นประธานนะ ตังภูมิเตวดาเจียงคานใสสะอาด พระพนุกชาติสายสินวรากะมณีเจียงเจนนะ ติดเตศจึงน้อมนบเนตรอนุโมทนา ตังอินตาพระภูบาลปราบสองสวรรค์ฟ้าเฟื่อง ตังต้านเต้าเจื้องขุนพรหมนะ จตุโลกมตังสี่องค์การ ตนใจ๋หาญอาจฮาวยมราชเต้า และกันทปาอสุราอสุรี ตังยักขาและยักขี เตจะมีสะอาด ตังกุมภราชเรืองฤทธี ตังนางธรณีผู้จ๋ำบุญและจ๋ำบาป เป๋นผู้ฮู้โอกาสกระตำบุญ เป๋นดังพระตนตะลงตนนะ เมื่อออกบวชกระตำเปียรทุกกิริยา ก็ได้เถิงสัพพัญญูเติงผันแผ้ว ได้ขึ้นนั่งเหนือแต้นแก้ว ผาดพยองพญามารป่องามหมู่ ว่าจักมังแต้นแก้วกู้ลู่จิงเอา ยามนั้นพระสุดาก็มีใจ๋เบาความเกี่ยง พระพุทธเจ้าเสี้ยงต๋ามบุญต้านระลึกเถิงบารมีคุณอันต้านได้สร้าง ปวดอังคณนายกมือขวาหัตถบาทเหยียดจีวสัญญา ยามนั้นเป๋นพระสุดา อันหนากว้างใหญ่กายกับเพศใดดันดี ก็เป๋นนางธรณีตนองอาจ ก็ฮู้มวยกาวะฟาดปายลง ต่อหื้อเกิดเป๋นอุทกัง ถมท่วมถากว่ากุมารพระกระจัดกระจาย นางก็จุ่งจักมาจ๋ำหมายมันเมียบ น้อมนิ้วเนตรโมทนา ปรมมิตรสะปู๋จา แห่งมูลสมณะศรัทธา และมูลศรัทธาอุคาตังหลาย จุผู้จุคนแต๊ดีหลี โย สันนิสิโน วรโพธิมูเล มาลัง สะเสนัง มหันติง วิจโย สัมโพธิมาคันจิง อนันตัญญาโน โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ อันว่าพระพุทธเจ้าต๋นใด สันนิสิโน ได้สถิตแล้ว บัลลังเก เหนือแต้นแก้ววิเศษสันดีลี้ พ้น 30 บารมี พระผาผายฝูงมะเร็ง โอกาเส สูงพิโรธ 600 โยชน์ ทั่วแดนดิน มารวิจโย ได้ตรัสถองแล้ว พญาแก้วสัพพัญญู พระผ่านแผ้วมัคคยาน ในโลกนี้บ่มีผู้ใดจักอาจปูนปาน ถูกมารบ่มาใก้ได้ ผู้ข้านบกราบไหว้วันตา สวากขาโต ภะคะวะตา ธัมโม ธรรมวรธาตุทรงสะอาด ที่อุฬารมีมรรคนิพพาน จ๋ำเริญแล้วสุขเสวย สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อันว่าพระสงฆ์อันวิเศษ อัครวรเรศที่จงเจย แปดพระองค์เลย สะแล่นเป๋นลูกเต้ายอดแย้ม จิรนังวรสถิ เถิงด้วยดีสถิสาสังฆะ คือนามัง เหตุนี้แล ผู้ข้าไหว้บาทสังฆา ยังพระรัตนายิ่งโยชน์ บำบัดโต้ษเถิงเนรปาน วิวิเท ขอรูปราชได้ดังใจ๋จง ติรัตนตรัยสามองค์ ผ่านแผ้วยิ่งกว่าแก้วในมนุษย์โลกเมืองคน งามเรืองไร้ใสสะอาด เหมือนรัตนมณีจ้าแสงดี สามดวงดีมีผ่านแผ้ว ต้านเลือกแล้วแก้วสามประก๋าน จื้นจังคานบ่เศร้า ผู้ข้านบน้อมเกล้ากราบยอคุณนั้นจุ่งจักมี สาธุ โอกาสะ สิริวิสุทธิมกุฏภวโรจน์โสตุดม พระบรมพุทธาธิรัตนตรัยผ่านแผ้ว พระแก้วเจ้าสามประก๋านในทีฆากาละวันนี้ก็เป๋นวันดี เป๋นวันปู๋จุปกรณลักขณาภิรูปาศาสนโคดม บรมติโลกาจารย์ยังหวังตี้บานสะเดืองเรืองเลื่อเปิงได้กระตำยังตานปารมี ศีลปารมีไว้เป๋นยอด ขอดไว้กับต๋นตั๋วไปทุกภวะชาติใจ๋ ตลอดจุจอดรอดเถิงโลกิยะโลกุตตระ มีมัคคะผละนิพพานเจ้าเป๋นเขต ถือว่าวันนี้ก็เป๋นวันดีวิเศษ ถือว่าเป๋นวันเดือน 10 เหนือ ขึ้น 13 ค่ำ ตรงกับวันพฤหัสตี้ 18 กรกฎาคม พ.ศ. 2567 งามบ่เศร้า เหตุนั้นเล่าหมายมีสมณะศรัทธา และมูลศรัทธาตังหลายได้ หมายมีต้านพระครูสุภรัตนกร และพร้อมด้วยศิษย์เจ้าจุ๊ต๋นจุ๊องค์ และตังภายนอกหมายมีลูกหลานและญาติกาสัมพันธะองค์ชาย ผู้ดวงเรืองเขียว จุ๊ผู้ญาติกาตังหลายจุ๊ผู้จุ๊คน จักได้ทำบุญอุทิศส่วนกุศลนะ ไปหายังพ่อดวงเรืองเขียว อันว่าอนิจจาวัตสังขารา อันว่าสังขารธรรมนั้นใจ้ มันบ่มั่นเตี้ยง ฮู้งอบเหงี่ยงไปมา บึดนึ่งต๋าย บึดนึ่งเกิด บ่เป๋นตี้ประเสริฐสักคน ผู้คนเตียวหนลุ่มต๋าย ต๋ามพระพุทธองค์ทรงเตสน์ไว้ หากเปิ้นมาว่า เอวัง ชราจะ มัจจุ อิวัตติ ปาณิโน อันว่าพญามัจจุราชนี้หนอ มันก็บ่รอหลังไว้ ได้อยู่เมินนาย กั๋นเถิงขีดหมายมาไขว้ บ่ว่าผู้น้อยและผู้ใหญ่เล่าญิงจาย ขัตติเย ตังฝูงเจ้านาย และขัตติยะตา ขัตติยะจาติ ตังฝูงนักปราชญ์และจีพราหมณ์ ตังบัณฑิตผู้ชำนาญก๋าน เฉลียวฉลาด ตลอดเถิงนายแพทย์ผู้มีความสามารถก๋านพยาบาล ตังจัณฑาลน้อยใหญ่ บ่ว่าขี้ไร้และคนมี ต๋ามดังพระมุนีต้านเตสน์ไว้ว่า ตัสมา หิ ปัณฑิโต เต๋มลังกะ เต๋มเฮาจัดตังฐานทัพไว้ มีตังปืนใหญ่ปืนกล มีตังเครื่องบินบนอันดีเลิศ พร้อมระเบิดปรมาณู อันป้องกั๋นศัตรู๋ภายในประเทศ เป๋นของตี้มีฤทธิ์เดชตันสมัย ก็มาหมดหนตาง ตี้จะเอาชิงชัยเอาชนะได้ เถิงว่าเฮาจะต้อนตั๋วอยู่ในหีบในบุง ในตี้สูงตี้ต่ำ ตี้เดียดข้ามคูหา ในโรงยาตี้วิเศษ ก็บ่ป๊นจากเหตุแห่งความต๋าย มัจจุราชนี้นาไซร้ มันก็บ่รอหลังไว้ หื้อได้ปู่เมินนาย กั๋นเถิงขีดหมายมาไขว้ ผู้นี้ใจ๋หายใจ๋ขาด ด้วยพยาธิโรคา พ่องก็มรณาเมียนจากจีวิตขาดเป๋นผี พ่องยังควรผีหนุนกำ ยังบ่ตันจักแก่ อยู่กับป้อกับแม่ บ่ได้หลายขวบหลายปี๋ มาต๋ายเป๋นผีเมียนจาก ก็โดยพยาธินานา พ่องก่ำลังเฮฮาเล่นม่วน มาต๋ายรีบด่วนบ่ตันยัง ก็จักได้ลาละไว้ตังสะหลีและผ้าห่ม ตังมุ้งล่มและเตียงนอน หมอนตี้นอนเกยหลับนอนนะ เป๋นนาของนิ่มอ่อนนอนสบาย เงินคำหลายล้านโกฏิก็บ่มีประโยชน์สักอันนะ องค์พระผู้ตังสมเด็จสัมมาสัมพุทธเจ้า ก็ยังฮู้เล่าดับขันธ์ปรินิพพานไป เพราะกรรมร้ายไล่มาตันต๋ายเหมือนกั๋นเสมอภาค บ่มีใผป๊นจากเหตุแห่งความต๋าย เป๋นดังป้อดวงเอื้องเขียวผู้มรณา ทิพย์สู่ปรโลกไปนา ย้อนแก่มแก่นกล้าหากนำไป เหตุนั้นเฮาตังหลาย บ่ควรละสาใจ๋ประมาท เมื่อจีวิตบ่ขาดใจ๋ยัง กะตะปัง ควรกระตำบุญหื้อตาน รักษาศีล จ๋ำเริญภาวนา ทำคุณงามความดีไปใจ๋ใจ๋ หื้อได้ปันจุจอด ต่อเต้ารอดเวียงแก้วยอด อมตะมหาเนรปาน นั้นจุ่งจักมีเตี้ยงแต๊ดีๆ บัดนี้สมณะศรัทธา และมูลศรัทธาตังภายใน พระนาภายมี ต้านพระครูสุภัทรรัตนากร พร้อมด้วยปี้น้องและญาติกาสัมพันธวงศา ตนจุ๊ผู้จุ๊คน จักได้ทำบุญอุทิศส่วนกุศลนะ หื้อกับป้อดวงเอื้องเขียว จึงได้ปากั๋นสนองคงควาย ตกแต่งแป๋งพร้อมน้อมนำมายัง ธูปะบุปผาราชา ดวงดอกข้าวตอกดอกไม้รำเตียน รัตนปัจจัย และโอทนะภิกขาหารตานตังหลาย มวลฝูงนี้มาถาปนาตั้งไว้ก๋างกองสงฆ์นา พระติทาลัยรัตนปันแผ้ว พ ระแก้วเจ้าสามประก๋านมีประมาณเต้านี้ อันจักได้ตานเถิงองค์สรีสัพพัญญูสัมมาสัมพุทธเจ้า และพระสัทธรรมเจ้า และพระภิกขุสังฆเจ้า และสามเณรเจ้าแต๊ดีหลี บัดนี้สมณศรัทธาและมูลศรัทธาผู้ข้าตังหลาย ขอโอกาสรัตนา พระแก้วเจ้าสามประก๋าน จงมีธรรมเมตต๋า หัวหน้าปฏิกา กาฮับเอาแล้ว เปื้อจักอุทิศส่วนบุญส่วนกุศลนี้ไปหายังผู้มรณาจิตสู่ปรโลกไปนา มีนามกรจื้อว่าป้อดวงเอื้องเขียว แม่นได้วางอารมณ์อาลัยจิตใจ๋เจตนาไปบ่จ้าง ได้ไปต้องตกหว่างอบายภูมิตังสี่ ต๋ายเป๋นผีเป๋นเปรต ทุกขเวทนา ร้อนบ่ได้อาบ อยากบ่ได้กิ๋น ดังอั้นก็ดี แม่นอยู่ตี้ไก๋ ขอมาฮับเอานาบุญคุณตานดีโดยตันใจ๋ แม่นอยู่ตี้ไก๋สุดวิสัยไปบ่รอด ขอเจิญเตพไทยเจ้า มเหสิกา เตวบุตรเตวดา ต๋นมีฤทธิแก่นกล้านำเอากุศลส่วนบุญอย่างนี้ไปรอดไปเถิง ยังต๋นตั๋วป้อดวงเอื้องเขียว ได้บุญได้บริโภค ได้ป๊นจากตี้ยาก ได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงตี้สุขเป๋นตี้แล้ว คือเวียงแก้วยอดอมตะมหาเนรปานนั้น จุ่งจักมีแต๊ดีหลี โดยเตชะกุศลส่วนนาบุญคุณตานตังหลาย อย่างนี้มีมา ขอจุ่งอาจได้ฮักษา ยังสมณศรัทธาต้านพระครูสุพัฒน์รัตนากร และปี้น้องญาติกาสมณวงศา ต๋นจุผู้จุคน ตุ๊กน้อยใหญ่จายญิงตุ๊กจ้า ขอนาบุญยังอาจนี้อาจเตียมต๋นในเมืองคนเมืองฟ้า ขอนำเหียนนาเข้าสู่เนรปาน ยามมาเกิดมาในวัฏสงสาร ขออย่ามีพยาธิโรคา ขอนาบุญอย่างนี้นาต๋ามฮักษา ขอได้อยู่สุขิตามานาไปจุปี๋จุเดือนจุวันจุยาม หื้อมีอายุมันติคา 120 วสามันเตี้ยง อย่าหื้ออย่างงวยไปมา ขอหื้อได้สมดังกำมะกำปรารถนา ดังผู้ข้าได้โอกาสไว้ จุ่งได้จุผู้จุคนแต๊ดีหลี โดยเตชะบุญญาลาเสีย อันสมณศรัทธาต้านพระครูสุพัฒน์รัตนากร พร้อมด้วยปี้น้องญาติกาสมณวงศา ได้มาหื้อตาน ขอจุ่งไพศาลแผ่กว้างสมดังอ้างปรารถนา ขออุทิศผายแผ่ไปเถิง มเหสิกาเตวดาเตพเจ้า อันอยู่เฝ้าฮักษาตังวัดวา อาวาสฮักษาอากาศไปบน พระบาทต๋นองค์อาจ รุกขเจ้าเตวดา อันฮักษายังเคียหอเรือนในฆราวาสบรมนาถ อินตามหาพรหมด่างดาว จตุโลกท้าวสี่องค์การ ดวงพระบาลต๋นสัตย์ซื่อ จดหมายจื้อมูลศรัทธา พญานาคาต๋ำไต นานาไตธรรมนี สรีกุตอามาตย์ต๋นจ๋ำนำอยากหมายตาน ขอมาภัตตา อนุโมทนาซึ่งสมณศรัทธาและมูลศรัทธาผู้ข้าตังหลาย จุผู้จุคนแต๊ดีหลี ด้วยดังผู้ข้าจักน้อมบังเวนเกณฑ์ถวายต๋ามมคธภาษาบาลีว่า สาธุโอกาสะ มะยัง ภันเต อิมานิ อัคคิตุปะ บุปผาราจัตตานัง โอทนะภิกขาระ ตุเปียนา สหปุจจุปกรณา วิเศษตานัง ภาชนะตานัง ทาเปตวา พุทธัสสะ ธัมมัสสะ สังฆัสสะ สักกะจัง เตมะ ปูเจมะ ทุติยัมปิ สักกะจัง เตมะ ปูเจมะ ตติยัมปิ สักกะจัง เตมะ ปูเจมะ พุทโธโน ธัมโมโน สังโฆโน พุทโธ กะระโว ธัมโม กะระโว สังโฆ กะระโว อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน โอกาสนี้จะได้ประเคนจตุปัจจัยกัณฑ์เตศน์ กัณฑ์นี้ก็คือบรรดาลูกนะ ตังสองของป้อดวง นั้นก็คือนายธนบดี นางสาวปิยธิดา เป๋นผู้ประเคนจตุปัจจัย หยดน้ำรับพรอุทิศส่วนบุญกุศลไปหาพ่อด่วน เมืองเขียวนะครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีแล อัจจะ ในวันนี้ ก็เป๋นวันดี สิริสุภมังคละอันประเสริฐ ล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ไม่มี ปัทมามูลศรัทธา สมณศรัทธา พระอาจารย์พระครูสุภรัตนากร พร้อมด้วยญาติพี่น้องจุ๊ผู้จุ๊คน ก็ได้สนองของขวัญตกแต่งดันดาน้อมนำมายังมัตถุตุปะปุพพาราชะดวงดอก ข้าวตอกดอกไม้และลำเตียมนำมาจำเหนี่ยวไว้เหนือฐานพระตามพิกาหารเพื่อถวายเป๋นตาน บัดนี้อาตมาภาพก็มีธรรมะเมตตาไว้หน้าปฏิฆาหะ รับมาแล้วเพื่อหื้อหลายอย่างกั๋น คือมโนปณิธานะปรารถนา แห่งเจ้าเก๊าเงามูลศรัทธา แม้ว่ากุศลบุญตานมีน้อยมาก ญาติพี่น้องก็จะได้อุทิศผลบุญกุศลไปหาพ่อดวงเอื้องเขียว แม้ว่าพ่อดวงเอื้องเขียวยังบ่ต๋ายได้วันจิตใจ๋ยังลงมาลายไปบ่จ้าง ต๋ายไปตกอยู่ในจตุรวังอบายตังสี่ ต๋ายไปเกิดเป๋นผีเป๋นเปรตได้ฮับทุกขเวทนา ฮ้องบ่ได้อาบ อยากบ่ได้กิ๋น อยู่ตี้ใก้ตี้ไก๋ตี้ใดตี้นึ่งก็ดี ก็ขออาราธนาเตพไตรมเหสีขันธ์ ได้นำพาดวงจิตวิญญาณของพ่อดวงเอื้องเขียว หื้อได้ป๊นจากตี้ยากพลาดตี้ผาน หื้อได้ไปจุดไปจอดไปรอดไปเถิง ไปเถิงยามเจ๊า หื้อได้กิ๋นข้าวงายไปเถิงยามขวาย หื้อได้ก้าก๋ายเป๋นเสื้อเป๋นผ้าไปเถิงยามเงินถุงลาภ หื้อได้ก้าก๋ายเป๋นข้าวทิพย์น้ำทิพย์ 10 ประก๋าน หื้อได้กิ๋นได้บริโภค มีสุขยิ่งยงในสัมปรายภพ หื้อเกิดเป๋นเตวบุตรเตวดา ชั้นอินทร์ชั้นพรหมนั้นจุจักมีเตี้ยงแต๊ดีหลี ด้วยกุศลแห่งการฮับฟังธรรมเทศนาของคณะศรัทธาทุกคนทุกท่าน ก็ขออาราธนาคุณพระศรีรัตนตรัยประกอบไปด้วยพระพุทธ พระธรรม พระสงฆ์ คุณบุญบารมีสิ่งศักดิ์สิทธิ์ทั้งหลายจงประมวลลงต่อเข้าเป๋นตบะ เป๋นเดชะ เป๋นพลวปัจจัย ส่งผลดลบันดาลอภิบาลปกป้อง ฮักษาหื้อทุกคนทุกท่านได้มีแต่ความสุขความเจริญ คิดหวังสิ่งดีสิ่งใด ตี้เป๋นไปเพื่อความปรารถนาก็ขอหื้อสำเร็จทุกประก๋าน ขอหื้อถึงพร้อมด้วยจตุรพิธพรชัยทั้งสี่ คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธาตุสาร รูปสมบัติ ทรัพย์สมบัติ บริวารสมบัติ ขอหื้อห่างไกลจากความภัยความพาย ได้พบเจอแต่บัณฑิตเป๋นบัณฑิตนักปราชญ์ฉลาดในศาสตร์ทั้งปวง ทั้งทางโลกและทางธรรม สุดท้ายนี้เมื่อเจริญจิตตสมาธิภาวนา ก็ขอหื้อเข้าถึงธรรมะของสมเด็จพระสัมมาสัมพุทธเจ้า ได้โดยง่ายโดยเร็วพลันจนทุกท่านทุกประการเทอญ โส ญาติธัมโม จะ อะยัง นิททาสิโต เปตานัง ปูชา จะ กตา อุฬารัง พลัญจะ ภิกขุนะมะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนาปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เป๋นตี้เรียบร้อย งดงาม สำเร็จในบุญ หื้อกับป้อดวงเอื้องเขียวในภาคเจ๊านี้ ภาคเจ๊านี้พิธีก๋าน ก๋านบำเพ็ญกุศลก็เสร็จสิ้น เดี๋ยวก็จะได้กราบนิมนต์พระสงฆ์องค์เณรเฮาไปฉันภัตตาหารเพลตี้บนกุฏิ หลังจากนั้นก็จะเป๋นก๋านรับประทานอาหารของคณะศรัทธาญาติโยม แขกผู้มีเกียรติ สายเครือญาติ ทุกสายเครือญาติ ตี้มาร่วมบุญบำเพ็ญกุศลในวันนี้ แล้วก็หลังจากนั้นก็เวลาประมาณเตี้ยง เฮาก็มาพร้อมกั๋น เพื่อรอรับพระสงฆ์องค์ข้าเจ้า อันหมายมีหลวงพระเดชพระคุณหลวงพ่อ พระครูสิริอาภากร หลวงพ่อเจ้าคณะอำเภอแม่ริม มาเป๋นเก๊าเป๋นประธานในฝ่ายสงฆ์ ก็จะได้ประกอบพิธี ณ ศาลาบำเพ็ญกุศลศพนี้อีกครั้งหนึ่ง โอกาสนี้ก็สนทนาปราศรัยกั๋นต๋ามอัธยาศัยก่อน เป๋นโอกาสตี้ดีตี้ต้านตังหลายจะได้พบได้ปะได้เจอกั๋น บางคนบางท่านก็บ่ได้พบได้เจอกั๋น บ่ได้ปะกั๋นหลายปี๋ ในโอกาสสูญเสีย ก็ยังมีคุณงามความดีของก๋านได้มาปบมาเจอกั๋น สายเครือญาติต่างๆ มิตรสหายต่างๆ ตี้อยู่บ้านใก้บ้านไก๋ ได้มาสนทนากั๋น เป๋นกุศลบุญแหมอย่างนึ่ง ตี้ป้อดวงแม้จะเสียชีวิตไป ดับจิตไปนะ เหลือก้าร่างอันไร้วิญญาณก็ยังสร้างมิตรแห่งบุญหื้อต้านตังหลายได้พบเจอกั๋นเน่อ โอกาสนี้ต๋ามอัธยาศัยก่อน ช่วงนี้ก็ต๋ามอัธยาศัยก่อน พระอาจ๋ารย์ต้านพระครูสุพัฒน์รัตนากร ซึ่งเป๋นบุตรของป้อดวง เอื้องเขียว ก็ถือว่าเป๋นลูกกตัญญู ได้นำสรีระร่างก๋ายของป้อดวงเนี่ยมาบำเพ็ญกุศลศพตี้วัดดอนแก้ว เพราะหยัง เพราะว่าสะดวก สะดวกต่อก๋านบำเพ็ญกุศล สะดวกหลายอย่าง ตึงสถานตี้ตวย ตุ๊เจ้าตี้มาอู้นี่ก็เป๋นลูกศิษย์ลูกหาของวัดดอนแก้วนี่เหมือนกั๋น ตั้งแต่ 10 กว่าปี๋มาละ คนศรัทธา คนเก่าคนแก่ก็คงจะฮู้จัก คนใหม่ๆ นี่ก็คงจะบ่ฮู้จักอะ เพราะว่ามาอยู่นี่ก็ตั้งแต่ปี๋ 2547 ปะละ มาอยู่กับปี้หนานนก หรือว่าคุณครูอัฐศิษย์ ธนะน้อย วันนี้ก็น่าจะได้มาเป๋นพิธีกรในก๋านพระราชทานเพลิงศพของป้อดวงตวย บ่ละบ่ลืมกั๋น เพราะว่าพระอาจ๋ารย์อ๊อดหรือตุ๊ปี้อ๊อดเนี่ย เปิ้นก็ยังไปมาหาสู่กั๋นอยู่กับตุ๊เจ้า ตุ๊เจ้ากับปี้หนาน มาอยู่นี่ก็ได้ 6 ปี๋ด้วยกั๋น ไปอยู่ตี้อื่นเนี่ย 15 ปี๋แล้วนะ ไปอยู่สันก๋ำแปงมา 15 ปี๋ละ หมู่ตี้ต๋ายก็ต๋ายไปเนาะ หมู่ตี้อยู่ก็อยู่ไป ฮู้จักป้าบ้วยก้า ป้าหมาก้า ป้าแก้ว โอ้ หลายต้านหลายคน คนเฒ่าคนแก่ ซบสาหนองควานตี้เกยบิณฑบาต ใส่ข้าวน้ำหื้อกิ๋น ก็มีก๋านมีงานก็มาตลอด วัดพระนอนแม่ปูคา มีก๋านมีงาน นิมนต์ต้านพระอาจ๋ารย์ตุ๊ปี้อ๊อดไป เปิ้นก็ไป ถ้าว่าวัดดอนแก้วมีก๋านมีงาน ก็มานิมนต์ตุ๊เจ้า เดี๋ยวนี้ก๋านไปก๋านมานี่มันง่าย ลูกสันก๋ำแปงมาแม่ริม วัดดอนแก้วนี่ 15 นาทีละ บ่ยากละ แต่ก่อนนี่เกือบชั่วโมง แต่เดี๋ยวนี้เนี่ย โอ้ ลอดปื๊นสะพานไปกำเดียวอะ แวบเดียว ต๋ามสะดวกสบายเนาะ พระเจ้าพระสงฆ์ก็จะได้ฉันเพล คณะศรัทธาญาติโยม ต๋อนนี้ก็โรงทานไม้เฮือน 60 ใผอยากจะกิ๋น จะดื่มน้ำชากาแฟก็ต๋ามสะดวกสบายได้ ลูกหลานของป้อดวง บ่ว่าจะเป๋นต้านพระอาจ๋ารย์ ต้านพระครู ก็บางต้าน บางเตื้อก็บ่ได้ตั๊กบ่ได้ตวายกั๋น ก็ขอสุมาอภัยตวย ศรัทธาก็นั่งปื๊นเต็นท์ต๋ามอัธยาศัยไปก่อน ก็ขออนุโมทนาทุกท่านทุกคน เวลา 12 นาฬิกา กิ๋นข้าวน้ำจ๋ำข้าวตอนกั๋นเสร็จเรียบร้อยละ ก็จะได้มาต้อนฮับพระเจ้าพระสงฆ์ตี้ได้กราบอาราธนานิมนต์ 30 กว่ารูป ได้มาสวดมาติกา แล้วก็บังสุกุลตี้ฌาปนสถานสุสานป่าจ๊าบ้านดอนแก้วของเฮาต่อไป